วรสิงห์วรมหาวิหาร โรงเรียนธรรมราชศึกษา เทศบาลนครเจียงใหม่ ฮ่วมกับกรมการศาสนา กระทรวงวัฒนธรรม จัดโครงการบรรพชาสามเณรภาคฤดูร้อน ปี๋ตี้ 20 ร้อนทุกรูป ติดต่อสอบถามรายละเอียดเพิ่มเติมได้ตี้ พระครูปริยัติกิจจาภิวัฒน์ โทรศัพท์ 089-264-2485 หรือบริจาคสมทบทุนได้ตี้ธนาคารกรุงไทย จื้อบัญชี โรงเรียนธรรมราชศึกษา เลขตี้บัญชี 540-0-138-136 ได้ตั้งแต่วันนี้เป๋นต้นไป ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป๋นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจก๋านคณะสงฆ์ มาตั้งแต่วันตี้ 1 มีนาคม 2569 บัดนี้เถิงเวลาอันเป๋นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะต๋า เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ครูบาอาจ๋ารย์ พระนักเผยแผ่ จำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนก๋านเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขตี้บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติมโทร 086-586-7540 หรือ 098-005-2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว สืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความสุขทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อเมือง คุณป้อคุณแม่ ครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอได้มาปกปักฮักษาป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา คุณตาคุณยาย คุณปู่คุณย่า ลูกเต้าหลานเหลน ญาติธรรมทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ สุขก๋ายนั้น ปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาต๋าร้อน ความชิงดีชิงเด่นซึ่งกั๋นและกั๋น ขอหื้อความสุขอันสมบูรณ์นี้มาบังเกิดกับต้านผู้ฟังทุกท่านตลอดกาลนาน วันนี้ได้มีโอกาสมาปะมาปบกับปี้น้องวงศาคณาญาติตังหลาย เหมือนกู้วันกู้วัน เพราะว่าเป๋นหน้าตี้ตี้จ๋ำเป๋นจะต้องเอาธรรมะมาเผยแผ่ หื้อต้านตังหลายได้มีความเข้าใจ๋ ความจริงก๋านเผยแผ่ธรรมะในตางพระพุทธศาสนาก็มีมาเมินแล้ว พระพุทธศาสนาจะอยู่ได้กำบ้านกำเมืองตลอด 5,000 พระวรรษา บ่ใจ้อยู่ตี้มีตุ๊เจ้าพระนายอย่างเดียว บ่ใจ้มีก้าวัดวาอารามพระธาตุพระเจดีย์พุทธรูปอย่างเดียว บ่ใจ้มีก้าศาสนพิธี มีก๋านบวชก๋านเป๊กอย่างเดียว พระพุทธศาสนาจะอยู่กำบ้านกำเมืองกำโลกได้ เพราะศาสนธรรมคือกำสอน คนเฮามีศีล มีธรรม ก้ากฎหมายบ้านกฎหมายเมืองก็เอากั๋นบ่ใค่อยู่ ต้องมีศีลมีธรรมตวย เพราะฉะนั้นพระสงฆ์พระเจ้าตังหลายจึงตื่นตั๋วกั๋น ออกเผยแผ่ศีลธรรมกรรมฐานกั๋น จะหันว่าสถานีวิทยุต่างๆ มีก๋านประกาศธรรมกั๋นหนาปะป้าน เปื้อหื้อคนได้เข้าใจ๋ในธรรม แล้วจะได้ปฏิบัติธรรม เพราะฉะนั้นจึงมีรายก๋านเกิดขึ้น ก่อนตี้จะได้ดำเนินรายก๋านนี้ ขอเจิญจวนปี้น้องวงศาคณาญาติตังหลาย ไหว้พระเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวเหียก่อนเน่อ ว่าตวยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ อันนี้ตุ๊ลุงว่าคนเดียวเน่อ เพราะนำ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส ว่าพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธรรมสารถี สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดังตี้ตุ๊ลุงได้กล่าวไว้ว่า มีวัด มีพิธีกรรม และมีตุ๊เจ้าพระนาย สามอย่างนี้ยังบ่จ๋ำเป๋นเตื้อ ตี้จ๋ำเป๋นตี้สุดก็คือศาสนธรรม ฮัลโหล ครับ ฮะ ไหว้พระแล้วบ่ ครับผม บุญธรรมอะ บ้านร่องครับ อ๋อ ร่องก๋องข้าวอะ ครับ ได้โพสต์ให้ข้าวครับ นึ่งข้าวไว้ครับ เออ ยินดีเน่อ ครับผม อย่าไปลืมใส่ข้าวพระเจ้าเน่อ ครับผม เออ ใต้อย่าง ดังตี้กล่าวแล้วว่า จะต้องมีแถมอย่างนึ่งคือศาสนธรรม บ่ใจ้ศาสนธรรม ศาสนธรรมนะ คือกำสอน คนเฮาถ้ามีศีลมีธรรมแล้ว ใจ๋เซอไปตังวัดตังวาแล้ว จะทำหื้อพระพุทธศาสนาอยู่ได้ ถ้าใจ๋บ่เซอกับวัดกับวาแล้ว กับศาสนา กับกิ๋นกับตาน กับหยังสะปะสะปืนหมู่เนี่ย อยู่แม้วัดก็บ่มีประโยชน์ ดังนี้เป๋นต้น เพราะฉะนั้นธรรมะจึงมีความจ๋ำเป๋น วันนี้จะเอากำบ่าเก่า มาเล่าหื้อปี้น้องวงศาคณาญาติฟัง กำโบราณเป๋นกำค่าวของพญาพรหม เปิ้นได้ก๊อนได้ไก๊ไว้ เป๋นค่าวเป๋นเครือว่า เปอะเปิกนั้น น้ำหากปาเป๋น เอาน้ำใสเย็น ซ่วยเปอะจิ่งเสี้ยง ปี้น้องกั๋นเหมือนมีดขี้เมี่ยง ฝนแล้วหากตึงมี หื้อเจ้าตี้ฮักก้อยอดขันตี๋ หื้อแป๋งใจ๋ดี เหมือนน้ำตังห้า ฟังแล้วจะบ่เข้าใจ๋ บางคนก็อาจจะเข้าใจ๋ เปอะเปิกนั้นน้ำหากปาเป๋น คือหมายความว่าอย่างใด ตี้เข้าใจ๋ก็เข้าใจ๋ไปแล้ว คือว่าขี้เปอะเนี่ย ขี้ดินธรรมดาเนี่ย เฮาจะเยียะใดหื้อมันเป๋นขี้เปอะ ง่ายน้อยเดียว เอาน้ำเข้าใส่ เนี่ย เปอะเปิกนั้นน้ำหากปาเป๋น ถ้าฝนบ่ตกมา น้ำบ่เซาะมาก็บ่มีขี้เปอะ เป๋นดินเป๋นฝุ่นจุ้งๆ เนี่ย เปอะเปิกนั้นน้ำหากปาเป๋น ขี้เปอะเนี่ยเป๋นเพราะน้ำ แล้วเมื่อขี้เปอะติดต๋ามแข้งต๋ามขาต๋ามเนื้อต๋ามตั๋ว เนี่ยจะใดจะหื้อมันออก เปิ้นก็บอกว่า เอาน้ำใสเย็น ซ่วยเปอะจิ่งเสี้ยง เอาน้ำเนี่ยล้างแถม ขี้เปอะจึงหมดออก ซ่วยเปอะ ล้างเปอะออก อันนี้เปิ้นเป๋นกำแรกตี้เปิ้นบอกไว้ว่า คนเฮามันเกิดกับกั๋น ก็เพราะน้ำ เจื้อเหือดใค่ เป๋นปี้เป๋นน้องกั๋น ก็เพราะป้อเพราะแม่ เพราะวงศาคณาญาติ หมู่เดียวกั๋นเนี่ยทำหื้อเป๋น ถ้าจะหื้อมันผิดมันเถียงกั๋น ก็เอาน้ำเนี่ยมาล้างหื้อมันใสสะอาด ก็ถูกก็ลงกั๋นได้ น้ำจิตน้ำใจ๋เนี่ย ปี้น้องผิดกั๋นเหมือนมีดขี้เมี่ยง ฝนแล้วหากตึงมี ปี้น้องกั๋น ปี้น้องกั๋นเนี่ยเหมือนมีดขี้เมี่ยง ขี้เมี่ยงก็ขอสนิม มีดนั่นก็เป๋นเหล็ก ฝนละไว้ เอาผ้าเข้าเจ็ดไว้ เอาน้ำมันเข้าเจ็ดไว้ เอาใส่ฝักไว้ เมินเข้าเมินเข้าก็น้ำมันหมด ขี้เมี่ยงเกิดแถมเมาะ มันตึงละกั๋นบ่ได้ อันนี้เป๋นกำโบราณตี้เปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ ศรัทธากับตุ๊เจ้าก็เหมือนมีดกับขี้เมี่ยง ปี้น้องกั๋นก็มีดกับขี้เมี่ยง ป้อกับลูก แม่กับลูกก็มีดกับขี้เมี่ยง มันตึงติดกั๋นนะ มันละกั๋นบ่ได้ จั่งใดจั่งใดเปิ้นก็ตึงว่าลูกเฮาอยู่ ถ้าเขาว่าลูกหมูลูกหมา เฮาก็บ่ชอบละเมาะ มันบ่ดีแสนบ่ดีก็ลูกเฮาอยู่ มีดกับขี้เมี่ยงมันอยู่กับกั๋น ขี้เมี่ยงก็คือสนิมนั่นเน่อ ตางบ้านเฮาว่าขี้เมี่ยง ตางไทยว่าขี้สนิม ศรัทธากับตุ๊เจ้าก็เหมือนมีดกับขี้เมี่ยงนะ ตุ๊เจ้ากับศรัทธาก็ต้องเปิ้งปะอาศัยกั๋น แก่บ้านกำนันก็เปิ้งจาวบ้าน จาวบ้านก็เปิ้งแก่บ้านกำนัน ในกรณีตี้เปิ้นเลือกผู้แทนแล้วบ่ไปตวยเปิ้น สละสิทธิ์ อันนี้คือคนกึ๊ดบ่ถูก เปิ้นตึงบอกว่าไปหั้น จะเอาก็ได้ บ่เอาก็ได้ จะเอาใผก็ได้ บ่เอาใผก็ได้ บางคนก็ไป บ่เอาใผสักคนก็มี อันเนี้ยทำถูกต้องละ ไปหั้นเต๊อะ ใจ๊สิทธิ์ใจ๊เสียงตั๋วเก่า เฮาว่าเฮาบ่เปิ้งเขา บ่ได้นะ ปี้น้องตังหลาย ไปเลือกเขาหยัง อย่างหมู่เนี้ย มันตึงเปิ้งปะอาศัยกั๋นอยู่ จะไปว่าบ่อ่อนหาใผเต๊อะ มันตึงอ่อนหากั๋น มีก้าต้นไม้บ่มีน้ำมีอากาศ มันก็อยู่บ่ได้ มีก้าน้ำมีก้าอากาศ บ่มีต้นไม้มันก็บ่จุ่มจื้น มันก็บ่ชื้น มันฮักษากั๋นไว้ หวั่นกั๋นไปหวั่นกั๋นมา ดินน้ำไฟลม เปิ้งปะอาศัยกั๋นไปกั๋นมา อันนี้ขอฝากหื้อกับปี้กับน้องตังหลาย ได้ฮับทราบว่า บ่อ่อนหาใผ บ่เปิ้งใผ อย่างหมู่เนี้ย อย่าไปสากะตะตั๋วอวดตั๋วอั้น ต้องเปิ้ง ธรรมะธัมโมก็ต้องเปิ้งปะอาศัยกั๋น มีก้าตุ๊เจ้าเตสน์อย่างเดียว บ่มีใผฟัง บ่ได้ประโยชน์หยัง มีก้าคนฟัง บ่มีคนเตสน์ ก็บ่ฮู้ เกลือกา พริกกา ปิกา น้ำป๋ากา ฮาก หอมบั่วหอมเตียมกา พริกแต้ พริกอะหยังหมู่นี้ มันเปิ้งปะอาศัยกั๋นหมดอะ มีก้าพริกบ่มีเกลือ มันก็เผ็ด มีก้าเกลือก็เก็มอย่างเดียว บ่เผ็ดตวย มันต้องเปิ้งปะอาศัยกั๋นทุกอย่าง เพราะนั้นเปิ้นตึงว่า เอาน้ำใสเย็นล้างเปอะจึ่งเสี้ยง ปี้น้องกั๋นเหมือนมีดขี้เมี่ยง ฝนแล้วหากตึงมี ยังมีต่อไปแถมวันพูกตุ๊ลุงจะนำมาเสนอ ว่าเจ้าตี้ฮักก้อยอดขันตี คือแป๋งใจ๋ดีเหมือนน้ำตังห้า อันนี้จะเอาไว้วันพูก วันนี้ยุติเต้าอี้ก่อน จะนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟัง เป๋นกำสั่งสอน เป๋นกำสั่งกำสอนในตางพระพุทธศาสนา ข้อนี้ได้ฮู้สึกว่าจะเป๋นธรรมะจั๊นสูงขึ้นแถมหน้อย จะเป๋นรากหญ้าก็บ่ใจ้ จะเป๋นต้นหญ้าละกำนี้ ขึ้นสูงขึ้นแถมหน้อย แล้วตุ๊ลุงจะนำมาอธิบายเปรียบเทียบหื้อเข้าใจ๋ง่ายๆ คนเฮานี่กึ๊ดใจ๋ว่าต๋ายละ เอาติ๊กๆ บ่ต๋ายละ ต๋ำแหน่งยศถาบรรดาศักดิ์ ใผได้ก็จ้าง บ่ได้ก็จ้าง ตั๋วเองจะเอาเหียคนเดียว นึกว่าบ่ต๋ายละเอี้ย จะเอาเหียคนเดียว สังเกตผ่อเต๊อะ นั่งท่ารถสามคนสี่คน กองรถมา ขอไปตวยคนเอี้ย สามคนสี่คนนั้นบ่ผ่อละ จะไปตั๋วคนเดียว สังเกตผ่อเต๊อะ ตุ๊ลุงนี่สังเกต ข้ามเฮือ แต่ก่อนนี่เปิ้นข้ามเฮือข้ามปิง ก่อนเฮือมาจอดละ ไปตวยคนเอี้ย เฮ้ ขึ้นลิฟต์ก็อย่างนั้นนะ ไปตวยกั๋นเป๋นหมู่ ขึ้นลิฟต์ตี้ขึ้นตี้สูงๆ ขึ้นตวยคน หมู่ตี้ไปตวยกั๋นนั้นละเปิ้นเหียหมด อันนี้คือคนตี้นึกว่าตั๋วบ่ต๋าย บ่เจ็บ บ่เป๋นหยังละ จะดีอย่างคนเดียว จะเอาดีอย่างคนเดียว บ่ผ่อคนอื่น เปิ้นอุปมาว่าอย่างอี้นะ จีวิตเนี่ยมีข้อเปรียบเทียบไว้เจ็ดอย่าง ใผมีปากก๋าจดไว้เหียเน่อ ตุ๊ลุงจะนำมาเสนอ ข้อตี้นึ่ง จีวิตคนเฮานี่เหมือนน้ำค้าง เหมือนน้ำค้าง สอง จีวิตคนเฮานี่เหมือนกับฟองน้ำ บ่ใจ้ฟองน้ำเตียวล้างถ้วยนะ ปวกน้ำน่ะ ฟองน้ำน่ะ สาม เหมือนฮอยไม้ตี้ขีดลงในน้ำ เหมือนฮอยไม้ตี้ขีดลงในน้ำ สี่ จีวิตนี่เปรียบเหมือนกับแม่น้ำตี้ไหลลงจากภูเขา ห้า เหมือนกับก้อนเสลด หก เหมือนกับจิ๊นเนื้อ เจ็ด เหมือนกับแม่โคตี้จะถูกเชือด จีวิตคนเฮาตี้หายใจ๋เข้าออกเข้าออกตึงวันนี้นะ ถ้าจะบ่มีในศาสนาไหนมาสอน จะมีพระพุทธศาสนาเต้าอั้นมาสอน ฟังดีๆ ใผเกยได้ยินพ่องอีเต๊อะ อันนี้มันจะสูงหน้อย ธรรมะจั้นสูงหน้อยก็ก้อยพิจารณาฟังไปเตื้อน้อยเตื้อน้อย แล้วเฮาจะได้ป๋งเป๋นบางสิ่งบางอย่าง ได้ป๋งอกป๋งใจ๋ เฮาจะบ่ได้ตุ๊กใจ๋นักนำไป มีบ้านเป๋นสี่ตี้ห้าตี้ บ่ได้อยู่บ่ได้นอน ยังบ่ปอตุ๊กใจ๋จ้างคนเฝ้าแถม ไฟไหม้ใต้ลาม ต้องเสียเงินเสียทอง โอ้ สะปะสะปืน คนเฮาก็เอาติ๊กๆ อะ รถมีกั๋นบ่ปอสองกั๋นสามกั๋น ซื้อติ๊กๆ นึกว่าของนั้นจะอยู่จีรังยั่งยืนกับเฮาเต้าเฒ่าเต้าต๋าย เฮาก็เลยบ่ป๋งบ่วางกั๋น เกิดความโลภ จะเอาได้คนเดียว บ่หยุดบ่ยั้ง เปิ้นจึงเปรียบว่าจีวิตเฮานี่เหมือนกับน้ำค้าง ข้อตี้นึ่ง มันบ่เหมือน น้ำค้างนะ มันบ่เหมือนน้ำในหม้อ ในไห ในแอ่ง ในห้วยตึงเฒ่า เหมือนกับน้ำค้าง บ่เหมือนมันก็ล้นละ ขอโต้ษเน่อกับปี้น้องตังหลาย บ่เหมือนมันก็ล้นละ น้ำค้างตกลงไปละ โดยวิธีใดก็ต๋าม อุบัติเหตุ อายุยังบ่แก่บ่เฒ่าเตื้อ มอกปอฮ้ายปอดีก็ต๋ายไปเหียแล้ว โดยโรคภัยไข้เจ็บมาเบียดเบียน โดยถูกโต้ษ ถูกทัณฑกรรม ไปลักไปจก ไปก๊าของเถื่อน ก๊าผิดกฎหมาย ก๊าผิดศีลผิดธรรม ไปฆ่าเจ้าเอาของหมู่เนี้ย ขอโต้ษอย่างใหญ่เลยเน่อ หมู่นี้กึ๊ดผิด บ่ใจ้ว่า ก๋านตี้ว่าบ่หลับบ่นอน เซาะว่าหากิ๋นเป๋นความขี้โลภ บ่ใจ้อย่างอั้น คือว่าหาวิธีตางลัด รวยลัด จะเป๋นใหญ่เป๋นโตในตางลัด โดยวิธีระดมกั๋น กึ๊ดว่าจะอยู่ต่อไปแถมเป๋นร้อยปี๋ปันปี๋ แล้วก็ไปตุ๊กไปยากกับสิ่งเหล่านั้น อันนี้ก็นำมาเสนอหื้อปี้น้องตังหลายได้พินิจพิจารณา ของนี้มันบ่อยู่เมินนะ อยู่เมินก็อยู่บ่ม่วน เหมือนกับเล็บมือเฮาเนี่ย ยาวไปยาวไปก็บ่ม่วนละ กดงงกดง่าง จีวิตเฮายาวไปเต้าใดก็บ่เหมือนเก่าเหมือนเดิม เฒ่าแก่แหล่หม่อนไปแล้ว เอามอกปอฮ้ายปอดี เอากู้อย่างกู้อย่าง มันจะล้มละลาย กิ๋นเงินเดือนก็กิ๋นอีก ยังไปหาอาชีพอย่างอื่นเบียดบังเอาเวลาของข้าราชการ ไปทำอย่างอื่นแถมอย่างเงี้ย มันจะล้ม อย่าไปกึ๊ดว่าเฮาจะอยู่เมินเต้าใด มอกปอฮ้ายปอดี เศรษฐกิจเพียงพอ พอเพียงอย่างในหลวงเปิ้นว่านั่นถูกต้องละ อันนี้เป๋นข้อตี้นึ่ง จีวิตเหมือนกับน้ำค้าง บ่เมินมันก็ตกไปละ จะไปเอาหยังเป๋นแต๊เป๋นว่า บำเพ็งภาวนากิ๋นตานกั๋นอย่างเดียวกั๋น หื้อมอกปอฮ้ายปอดี จะไปเอาเกินก๋ำลัง เฮาบ่มี เฮาก็ตานมอกปอฮ้ายปอดี จะไปกู้ไปยืมหมู่เปิ้นมาตาน ดอกออกผลมาเมื่อลูนเฮาจะเดือดร้อนเพราะก๋านตาน บางคนจะปอจ่มปอเดือด ตานก็ตานแต๊ตานว่า ยังมาป่วยอยู่ ยังมาเจ็บอยู่ ไปจ่มหื้อตานตั๋วเก่า เอามอกปอฮ้ายปอดี เยียะหยังหื้อเป๋นมัชฌิมาปฏิปทา จีวิตเฮาอยู่บ่เมิน เมินล้ำไปก็เดือดร้อน สอง จีวิตของเฮาเนี่ยเปรียบเหมือนกับฟองน้ำ ปวกน้ำ มันลอยน้ำย่งย่งย่ง กำเดียวก็แตกละ มันอยู่บ่เมิน บาง เพราะเมื่อใดบ่ฮู้ วันใดบ่ฮู้ จะไปประมาท จะไปลาสา ตุ๊ลุงกึ๊ดว่าจะมีในตางพุทธศาสนาเต้าอั้น เพราะฉะนั้นพุทธศาสนานี่จึงบ่มีก๋านแข่งกั๋น บ่มีก๋านเผยแพร่ศาสนา โดยตี้ว่าเอาเป๋นเอาต๋าย เอาคนมาอยู่นักๆ เต้าใดดีเต้าอั้น บ่ใจ้อย่างอั้น ก๋านเผยแพร่พุทธศาสนา เผยแพร่หื้อคนปฏิบัติธรรม เต้าอั้นนะ หื้ออยู่ในศีลกิ๋นในธรรมเต้าอั้น บ่ใจ้ว่าเอาคนมานักๆ อย่างเดียว อันเนี้ยพุทธศาสนาจะเป๋นอย่างเอี้ย จึงสอนว่าจีวิตเนี่ยเหมือนกับฟองน้ำ เหมือนกับปวกน้ำ ปวกสบู่ ฟองสบู่เนี่ย กำเดียวก็แตกลุบๆ ละ มันบ่อยู่เมิน จะเป๋นเอาเป๋นเอาต๋าย ลองสังเกตผ่อ จาวพุทธเฮาทั่วโลก พระพุทธรูปอยู่ในถ้ำในดอย มีเจ้นป้อเจ้นแม่ละ จังเหีย เอาระเบิดไปขว้างจ๋นแหลวแล่แหลวแล่ จาวพุทธเฮาก็บ่สะเนื่นตื่นตวงหยัง ระเบิดก็บ่ใจ้ระเบิดของเฮา พุทธรูปก็บ่ใจ้อยู่บ้านเฮา บ่ประท้วงบ่หยังสักอย่างอะ อันเนี้ยวิถีพุทธศาสนา เพราะเฮาฮู้ว่าจีวิตเฮาอยู่บ่เมิน จะไปเอาเป๋นเอาต๋ายหยังล้ำไป เอาจ๋นเศรษฐกิจอะหยังตกต่ำ ประตกประเสี้ยงเดือดร้อน เปิ้นจะมาแอ่วบ้านเฮาเมืองเฮาก็แอ่วบ่ได้ละ เนี่ย กั๋วอันตราย กั๋วจะประท้วงกั๋น จะก่อม็อบก่อหยังกั๋น เอาเป๋นเอาต๋ายเกินไป ทั้งๆ ตี้เฮาบ่ได้เป๋นศัตรูกั๋นมาจาติใดเจ้นใด มาไล่ขว้างไล่บุบไล่ตี๋กั๋น หมู่นี้เป๋นต้น อันเนี้ยคือคนตี้บ่ได้เอาธรรมะตั๋วเนี้ยเข้ามาใฝ่จิตใฝ่ใจ๋ ใผจะมาอภิปราย ใผจะมาว่าหยังก็ป่อยเขาว่ากั๋น เฮามีหูก็ฟังเหีย มีต๋าก็ผ่อเหีย ในศาสนาของเฮาสอนอย่างเงี้ย มันตี้มันบุบไล่บุบไล่ตี๋กั๋นก็กึ๊ดว่าตั๋วจะครองโลกเหียคนเดียว เป๋นใหญ่เป๋นโตเหียคนเดียว เก่งเหียคนเดียว บ่ฟังกำบ้านกำเมือง เนี่ย ตุ๊ลุงนำมาเสนอเนี่ย อย่างยากๆ เอามาเสนอแบบรากหญ้าแบบง่ายๆ จะไปเอาหยังเป๋นล้ำเป๋นเหลือ ผ่อละครหื้อผ่อจีวิต ผ่อจีวิตหื้อผ่ออย่างละคร ตี้เพลงมันว่า โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ แสดงไปต๋ามบทต๋ามบาท บ่ใจ้เป๋นพระเอกอยู่ตลอดจาติ บ่ใจ้เป๋นคนใจ๊ตลอดจาติ บ่ใจ้จะเป๋นพระฤๅษีอยู่ตลอดจาติ บ่ใจ้จะเป๋นนางเอกตลอดจาติ เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา คนตี้บ่เข้าใจ๋บ่ตันก็เลยกึ๊ดว่าจะอยู่ครองโลก ครองบ้านครองเมือง หันอะหยังเอาหมด คนอื่นบ่เข้าใจ๋ ขอหื้อตั๋วได้ ครอบครัวตั๋วเองได้ก็ดีละ อันเนี้ย เฮาไปได้ยิน เฮาไปหันแล้วก็บ่สบายใจ๋ เฮียนจบแล้วไปสมัครงานไปสี่ตี้ห้าตี้ หมู่ตี้บ่ได้ก็บ่ได้ หมู่ตี้ได้ก็ได้แต๊ๆ อันเนี้ยเกินล้ำไป ในตี้สุดมาก็บ่มีหยังละ เข้าไปเหี้ยวปะจ๊ากั๋น จะไปเอาเป๋นเอาต๋ายอย่างแต๊เป๋นว่า จะไปเคร่งไปเครียดกับมัน ข้อสาม จีวิตเฮาเนี่ยเหมือนกับฮอยไม้ตี้ขีดลงในน้ำ เหมือนกับเอามีดฟันไม้ไอ้เต๊อะ ว่าฟันน้ำไอ้เต๊อะ ฮอยไม้ฟาด ฟาดน้ำ มันบ่มีฮอย กำเดียวก็ยุบละ หายละ สูญละ ผ่อเป๋นต๊าวขุนมูลนายหลวงนั้นหลวงนี้ ตี้จื้อเสียงดังๆ แต่ก่อน ยุบยับไปหมดแล้ว บ่ฟื้นขึ้นมาแล้ว คนตี้ดังๆ แต่ก่อน ครูบานั้นครูบานี้ ดังๆ แต่ก่อน เดี๋ยวยุบยับหายไปหมดละ จีวิตของเฮาก็อย่างอั้นนะ เหมือนกับมีดฟันน้ำ ไม้บุบน้ำนะ กำเดียวก็หายแล้ว สูญไปเหียแล้ว เปิ้นลือกั๋น หมอนั้นเป๋นเสือ หมอนั้นเป๋นสิงห์ ลือครูบานั้นดี ครูบานี้ดี แล้วคนเฮาก็เลยไปติดไปผันอย่างนั้น อย่างเป๋นครูบาเป๋นตุ๊เจ้าเนี่ย พอเปิ้นเคารพนับถือแล้วเอาเหียแล้ว เอาใหญ่ขึ้นใหญ่ขึ้นเหียแล้ว บ่กึ๊ดว่าจีวิตนี่มันจะบ่เมินเต้าใด บ่ได้กึ๊ดแล้ว เนี่ย ใค่เยียะจาใดก็เยียะ ใค่ทำจาใดก็ทำ นอกฮีตนอกฮอย นอกจารีตประเพณี หมู่ตี้ไปเสียผู้เสียคนก็อย่างเอี้ย กึ๊ดว่าใค่ได้เงินใค่ได้ทองเนี่ย แม่ย่าแม่ญิงเนี่ย ไปขายเนื้อขายตั๋ว เออ เอาไปเอามาไปติดโรคภัยไข้เจ็บปิ๊กมาบ้านเหีย อันเนี้ยคือความตี้จะหื้อป๊นบ้านป๊นเมือง เก่งเหลือเปิ้น ดีเหลือเปิ้น บ่จั้งบ่ย้างนั่นเอง จีวิตนี่เปรียบเหมือนกับเปิ้นเอาไม้ขีดไม้ เอาไม้ขีดน้ำ ฮอยน้ำ กำเดียวมันก็ยุบยับละ บ่มีละ จีวิตคนเฮาก็อย่างอั้น จะเอาเยียะหยังเป๋นล้ำเป๋นเหลือ หื้อเปิ้นได้ศรัทธา หื้อเปิ้นเลื่อมใส เยียะจาใดก็เยียะไปเลย แล้วก็คนอยู่ตังหลังก็นึกว่าเป๋นของดีของงาม ตุ๊ลุงยังกึ๊ดใจ๋ว่าหมู่ตี้เอาซอไปซอเนี่ย เอาไปแป๋งเพลงเนี่ย โอ้ บ่ถูกบ่เถือละ ทำนองอะหยังบ่ฮู้ สูญกั๋นปะตกปะเสี้ยง ของเก่าจัดดีแล้ว ลองฟังเต๊อะ ซอประยุกต์นี่นะ เสียดายละ บางสิ่งบางอย่างเฮาก็เสียดายไปเหียละ เพราะกึ๊ดบ่ถูก นั่นเอง ยังมีแถมหลายข้ออยู่เน่อ วันนี้ถ้าจะอธิบายตึงหมดนี่ก็ มันจะเวลามันน้อย มันจะบ่ได้อู้กั๋นแถมเมาะ คนใดตี้ยังบ่ลุกก็ลุกเหียเน่อ ลุกเน่อ ลุกเน่อ ลุกเยียะเวียกเยียะก๋าน อาบน้ำอาบท่า ชำระร่างก๋ายหื้อสะอาดหมดจดผ่องใส ลุกฟังตุ๊เจ้าเตสน์ธรรม ถามว่า มาจาก ฮัลโหล ฮัลโหล เออ ตุ๊ลุงครับ ครับ เดือน 7 นี่อันเสียวันไหนครับตุ๊ลุง อ๋อ 3 7 11 เดือน 3 เดือน 7 เดือน 11 เสียเสาร์กับหัส เสียเสาร์ เสียเสาร์กับหัส ครับ สาม เออ เอาจดไว้หมดบ่ ครับผม เออ 3 7 ครับลุง 3 7 11 7 11 ครับ 11 เนาะ ครับผม เขียง 59 เขียง 59 เสียติ๊ดกับจั๋น ติ๊ด เขียง เขียง 59 เขียง 5 1 5 9 9 เออ เสียติ๊ดกับจั๋น ครับผม นี่ 60 2 6 10 2 6 10 10 ครับ นี่ 60 เสียอังคารวันเดียว อังคาร อังคารวันเดียว วันเดียว เออ 3 7 11 เสียเสาร์กับหัส 3 7 11 เสียเสาร์กับหัส 4 8 12 4 8 12 4 8 12 เสียศุกร์กับปุ๊ด ศุกร์ กับปุ๊ด กับวันพุธ จดไว้เหียเน่อ ครับ เออ เออ ตุ๊ลุงครับ ถ้าเดือน 7 นี่จะขึ้นบ้านวันไหนดีครับตุ๊ลุง เดือน 7 นี่ เอาวันเกิดเฮาว่าแถมกำ อ๋อ ถ้าเกิดวันหยัง อ้อ สมมุติว่า สมมุติว่าเกิดวันพฤหัสนี่เหรอฮะ 5 8 6 1 บริวารอายุเดชศรี แล้วเกิดวันติ๊ดอะ เอาวันติ๊ดอะ อ๋อ 3 7 11 เสียเสาร์กับหัสแล้วเนาะ ครับผม เอาวันติ๊ด วันติ๊ด เออ ครับผม ขอบคุณตุ๊ลุงนะครับ เออ ดีเน่อ อนุโมทนาตวย เยียะ ถูกต้องละ ถามมาเต๊อะ อันใดตี้ตุ๊ลุงตอบได้ก็ตอบไป ตอบบ่ได้ก็ตอบบ่ได้นะ เฮาก็ตึงว่าอย่างอั้นนะ มาจากเมืองลาว ผ้าขาวคาดพุง คืออะไร ฮัลโหล สวัสดีเจ้าตุ๊ลุง เออ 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 บ่เข้าใจ๋เดือนนะเจ้า พอดีอยู่ปากใต้มาเมือง ฮะ เดือนนะเจ้า บ่าเดือนนี้เดือน ถ้าอู้เดือนเมืองนี่เดือนอะหยังเจ้า อ๋อ เดือนเมืองเฮานี่เดือน 7 เดือนใต้เดือน 5 เดือนเมืองเฮานี่โวยไป 2 เดือน อ๋อ เจ้า ถ้า พอดีน้องเปิ้นถามว่าบ่าเดือนนี้เดือนอะหยัง เออ เลยบอกว่าเจ้าก็บ่ฮู้เรื่อง ฟังเปิ้นอู้เดือนเกี๋ยงเดือนนี้ เออ เดือนอะหยังก็บ่ฮู้ มันมีอยู่สามอย่างนะ เจ้า เดือนมกรา กุมภา มีนานะ มีสามอย่างนะ เจ้า เดือนอ้าย ยี่ 3 4 มีสามอย่าง ตางเมืองเหนือเฮานี่โวยไป 2 เดือน ถ้าเดือนใต้เดือน 1 นี่นะ เจ้า ก็คือฮู้แล้วว่าเดือนเหนือเฮาเนี่ยเดือน 3 ละ ถ้าเดือนใต้เดือน 2 ก็คือฮู้ว่าเดือนเหนือเฮาเนี่ยเป๋นเดือน 4 ละ เนี่ย อ๋อ แล้วก็มกรา กุมภานี่เปิ้นบอกฮ้อง เปิ้นฮ้องเป๋นอย่างอั้นน่ะ โวยไป 2 เดือน เจ้า เอา ถ้าใค่ฮู้ โวยไปเพราะอะหยังนี่ อยู่ตี้ไหนอะ อยู่บ้านเฮาเนี่ยกะ เนี่ยเจ้า อยู่เจียง ฮะ บ้านจานแม่วางเจ้า อ๋อ ปุ้นกะ แล้วก็อยู่ นอนอยู่ข้างวัดเนี่ยตุ๊ลุงเจ้า เออ ข้างวัดแม่วางอะ บ่ใจ้เจ้า ก็ตี้อยู่ศูนย์พัฒนาฝีมือแรงงาน อ๋อ นี่ นี่บ่ได้กะ เจ้า เอ๊ะ ใค่มาหาตุ๊ลุงสักวันจะได้อธิบายว่าเป๋นอย่างใด เจ้า เดือนเฮายังโวยเหลือเปิ้นไป 2 เดือนเนี่ย เจ้า อธิบายตี้นี่นี่บ่ได้ มันยาว เจ้า เออ เออ ก็เดี๋ยวก็ไปแวะไปหานะเจ้า เออ มาหาเต๊อะ ตุ๊ลุงจ๋ำบ่ได้แล้วกะ วันนั้นไปกั๋นแล้วก็ เออ ถ้าจะได้อยู่นะ เจ้า เออ เออ มาแม่นอะ อัน มันคนมันนักอะเนาะ เจ้า เข้าๆ ออกๆ เดี๋ยวก็แวะไปหาเนาะ เจ้า เจ้า อันนี้ก่อนเจ้า จะได้อธิบายหื้อฟัง มันงงกั๋นปะตกปะเสี้ยงอะ มันบ่ได้ฮู้ บ่าเดี่ยวนี้บ้านเฮาเดือน 7 ตางใต้เป๋นเดือน 5 น้ำผึ้งเดือน 5 เอี้ย น้ำผึ้งเดือน 5 บ่าเดี่ยวนี้น้ำผึ้งก่ำลังออก บ้านเฮาเป๋นน้ำผึ้งเดือน 7 มาจากเมืองลาว ผ้าขาวคาดพุง ฮัลโหล ฮัลโหล เออ กราบนมัสการเจ้า เออ น้องขอถามมัน ตุ๊ลุงว่า บ่ได้ลำได้ไปวัดไปขายก๋วยเตี๋ยวนี่ ก็ฟังธรรมตุ๊ลุงตึงวัน เออ สวดมนต์ตึงวันนี่ เออ จะได้อานิสงส์เจ้า โอ้ ได้ก่ะ ได้ก่ะ อานิสงส์ก็คือคุณงามความดีนั่นน่ะ ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋ บ่ไปวัดก็ได้ แต่ต้องพยายามไปน่ะ ไปก็ศีลใหญ่อะเจ้า เออ ศีลใหญ่ไป อันตะ ได้อานิสงส์ เดี๋ยวนี้ไหว้พระสวดมนต์ตึงวันอะ อ๋อ ดีละ ดีละ มันเมาขายก๋วยเตี๋ยว เออ น่ากะ ซอกว่าหากิ๋นเนาะ เจ้า ขายก๋วยเตี๋ยวนี่นะ เจ้า เอาเลี้ยงร่างก๋าย เจ้า ธรรมะนี่เอาเลี้ยงตางใจ๋ ก๋านศึกษาเล่าเรียนต่างๆ เอาเลี้ยงมันสมอง เจ้า ก็ต้องกู้กั๋นไปหมดอะ เจ้า ถ้าไปมุ่งกับวัดอย่างเดียว ร่างก๋ายก็บ่ได้กิ๋นหยังละ ละมุ่งก้าสองอย่างนี้ ตางมันสมองก็บ่ฮู้หยังละ บ่ได้ฮ่ำได้เฮียน เจ้า ต้องเอากู้อย่างอะ ต้องเฮียนตวย ว่าก๋วยเตี๋ยวมันสูตรอย่างใด ลำอย่างใดบ่ลำ ต้องเฮียนตวย แล้วมาเยียะตวยอีกอะ เจ้า เอาตึงสามอย่างนะ เจ้า ขอบคุณเจ้า เออ เจ้า เจ้า อยู่บ้านโจ้เจ้า บ้านตี้ไหนก่อ บ้านโจ้สันทรายน้อยเจ้า เออ แม่โจ้สันทรายน้อย บ้านโจ้เจ้า ฮะ บ้าน บ้าน อารามใหม่บ้านโจ้ บ้านโจ้ เจ้า เออ ยินดีเนอะ เจ้า ครับ เจริญพร มาจากเมืองลาว ผ้าขาวคาดพุง คืออะหยังอ้อ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ไหว้สามาแถมแล้ว เมินนั้นเราบ่ได้ยินหลายวันละ อ๋อ พอดี เสียงมันบ่ค่อยเข้าตี้เข้าตางตุ๊ลุง เวลาตอบปัญหามันไอ มันบ่ค่อยเข้าท่า เออ เท่าไหร่นะ มันเข้าท่าเนาะ วันนี้ แต่ว่าตอนนี้ดีละ วันนี้ตุ๊ลุง ตุ๊ลุงว่าเสียงร้องใสมาก็เอา เออ ใสก่ะ แจ่มใสชัดเจน อันนี้ก็ต้องขอขอบคุณท่านสยมภู เออ วัดสยมภู ตี้บอกยามาหื้อแล้วก็ เออ ของคนนึ่งก็ป้าหนานจูเนาะ เออ อันนี้ตำหายางเปิ้น เออ ใจ๊ได้ทุกวันเลย เออ เจ้า ขอบคุณนักๆ เลย วันนี้น้องมีคติเล็กๆ น้อยๆ มาฝากคุณผู้ฟังตวยเนาะ เออ แหละ เปิ้นบอกว่า ตัวดีอยู่ตี้ตัวทำ ตัวต่ำอยู่ตี้ทำตั๋วแล้ว ถูกต้องอะเนาะ แล้วอธิบายให้ฟังว่า บ่มีใผทำหื้อเฮาดีได้นอกจากตั๋วเฮาเอง เออ ป้อแม่ก็ทำบ่ได้ แล้วก็ตั๋วเฮาจะต่ำ ก็คงจะเป๋นเพราะตั๋วเฮาเหมือนกั๋น เออ เพราะเฮาทำต่ำเอง ต่ำ มันตั๋วเฮานั่นน่ะ เจ้า ในพุทธศาสนาเขาถึงสอนเนาะ เจ้า ตนนั่นแหละเป็นที่พึ่งของตน คนอื่นใครเล่าจะเป็นที่พึ่งได้ เจ้า เออ บ่ได้อู้กับตุ๊ลุงหลายวันเหมือนกั๋น เออ ก็ฟังอยู่ วันนั้นปี้อำพรถามหาก็ได้ยินอยู่ เออ ขอบคุณนักๆ ตี้มันยังกึ๊ดเติงหาอยู่เนาะ เจ้า เจ้า หวัดดีเจ้า วันนี้จะไปหนองเขียว อ๋อ วันนี้ไปหลวงหนองเขียว รอบเที่ยงวันนี้อะเจ้า เออ เจ้า โชคดีนะ ไหว้สาเจ้า เออ ม่วนเนาะ ละอ่อน ไหว้สา ไหว้สา เป๋นกำบ่าเก่าโบราณนะ ใผได้พ่องหา มาจากเมืองลาว ผ้าขาวคาดพุง ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ อันเจ้ามีผ้าจัดหนักนะ แต่ โอ้ ไปบ่ได้ ใหญ่ได้หา เออ อยู่ไก๋ก่อ จะบ่ค่อย ใก้วัดก่อ วัดจะบ่ค่อย เจ้า เอ๊ะ เนี่ยจะได้ดีหา เนี่ยจะได้ดีหา เออ น่าจะ สักลำรถนี่แผวอ่ะ ฮะ แผวลำรถเหรอ บ่ถึง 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 ก็เป๋นถุงคนหลายเหมือนกั๋นเนาะ เอามาบ่ได้แต๊ เจ้า เอามาบ่ได้ รถก่อนนี้ขี่ได้ก็รถเครื่องอะ เก็บไว้หั้นก่อนบ่ มันว่างก็วันอาทิตย์แหละเนาะ เออ ก๋านนะเจ้า ฮะ มันว่างก็วันอาทิตย์ ว่าไปเยียะก๋านเนี่ยค่ะ ไปเยียะก๋าน ว่างวันอาทิตย์ เจ้า เก็บไว้หั้นก่อนบ่ เก็บไว้ก่อน เอ๊ะ ถ้าจะติดต่ออย่างใดดีฮะ เออ แต่น้ำนองก็ขว้างมาหลายถุงแล้วนะ ฮะ โอ้ โอ้ น้ำนองขว้างมาหลายถุงแล้ว เจ้า เสียดายแต๊ เนี่ยค่ะ เอ๊ะ ถ้ามันเป๋นลำรถนี่ยังแควนหน่อย มัน เออ มันบ่เถิง น้ำรถนี่ไปฮับเอา ก็ก่ำลังจะถามหลานเขานี่นะว่า เออ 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 ขายซอยเนาะ ถามเขาเน่อ เจ้า ถ้าได้นักๆ แล้วก็โทรมาหาตุ๊ลุงเต๊อะ เจ้า หนึ่ง เปิ้นก็ โอ้ ตลอด 24 ชั่วโมงอะ บ่ใจ้ บ่ใจ้ หมายถึงว่าเปิ้น ต๋อนนั้นตุ๊ลุงว่าวันตี้หยังเปิ้นมาเอายา อ๋อ เอาไปละ มันมีแถมนักเน่อ สาขาตุ๊ลุงนัก อ๋อ ตางเหนือก็มี ใต้ก็มี ตางตะวันออกก็มี ตางตะวันตกก็มี เจ้า เจ้า เออ แล้วก็ตุ๊เจ้าตี้เปิ้นไปอยู่ดอยน่ะ เปิ้นตึงติดต่อมา อ๋อ เออ เจ้า ตุ๊เจ้าวัดโสดาน่ะ เจ้า โอ้ เปิ้นออกไปเป๋นออกอาสรม เป๋นวัดอยู่บนดอยปู๊น ไปสอนจาวเขา เจ้า เออ สอนหนังสือพ่อง สอน หยัง เอามานักๆ อี้ เอาไปตี้ตุ๊ลุงเนาะ เออ ตุ๊ลุง ก็มันนักก็จะเอารถไปฮับเอาก็ได้ มันบ่นักเต้าใดก็น้ำมันแปง ฮะ มันก็บ่นักแล้ว เนี่ยกะ หม้อฝังห้าฝังเบื่อ ฮะ ไปเบื่อ จวนลูกจวนหลานเน่อ เจ้า เจ้า จวนลูกจวนหลาน เจ้า ให้มันปอไปปะไปเอา ก็มาอั้นก็เอามาส่งตุ๊ลุงก็ได้ เจ้า ส่งเนี่ยมันง่ายกว่า ส่งง่ายกว่าเนาะ มาเวลาใดก็ได้ แต่มันบ่ค่อยว่างนะจ๊ะ น่ากะ มันว่าง วันตี้น้องอยู่ก๋านบ้านเนี่ย เออ หยุดปี๋ใหม่หื้อหลายวัน หื้อได้ฮอมไว้นี่นะ เนาะ เจ้า วันตี้ 13 ตุ๊ลุงจะอันสืบจะต๋าตั๋วเก่านะ เจ้า ใผมาได้ก็เอามาตวยเต๊อะ ของโลก็บ้าง ถ้ามี 13 วันสังขารล่องนะ เออ สืบจะต๋าอย่างตุ๊ลุงคำเนี่ยนะ สมคอยอะ เจ้า สืบจะต๋าใหญ่ เลี้ยงเพลตุ๊เจ้า 100 ป๋าย เอาไว้ อันนี้เอาไว้นะ เจ้า ไว้นี่นะเจ้า เจ้า โชคดีนะ เจ้า ไหว้สา ม่วนแต๊ๆ นะ กำว่าไหว้สา ไหว้สานะ กิ๋นอกกิ๋นใจ๋เจ้า ฮัลโหล ฮัลโหล ครับ สวัสดีครับ ตุ๊ลุงครับ เออ เออ อ๋อ แล้วกราบนมัสการครับ เออ เออ ครับ โอ้ ผมฟังตลอดเด้อตุ๊ลุง เออ แหละ อยู่ตรงเซี่ยวเฮ้ โอ้ ตรงเซี่ยวปู๊น ครับผม เออ ก่อนจะโทรหาตุ๊ลุง บ่ติดนะ บ่ค่อยติดเนาะ คนตามเปิ้น ลูกศิษย์หลาย เออ โอ้ กำบ่าเก่านี่ม่วนครับ เออ เออ โอ้ เฮาสืบ เออ เออ ผมก็เป๋นโฆษกโรงงานนี่อะครับ เออ เออ โอ้ โอ้ ค่อยไปหาตุ๊ลุงเหมือนกั๋นนะ เออ อันอยู่แม่ริมเนี่ยครับ อยู่แม่ริม อยู่วัดโสภณารามเนี่ย อ๋อ กิโล 10 น่ะ กิโล 10 ถ้าจะไปนี่ก็ต้องโทรหาเนาะ อ๋อ ตางขวามือเด้อ กิโลอยู่ตาง เบอร์โทรวัดเบอร์หยังครับ ของวัดนี่ 121 121 100 100 ครับ 100 121 100 เออ 053 เนาะครับ เออ 053 เออ ถ้าจะไปหาตุ๊ลุง เออ ก็จะโทรหา แล้วก็ในห้องตุ๊ลุงนี่ 121 222 อ๋อ 121 222 ต้องสองนะครับ เออ ต้องสอง เออ เป๋นเจ๊หวยเนาะ เออ ใจ้ โอ้ ตุ๊ลุงอู้ม่วนนะครับ นั่นแหละ ฟังตุ๊ลุงมาตลอด เอาไปเปิดงานพวกเรา โอ้ ผมลงงานศพงานไหนอะ เออ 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 ติดไฟนะครับ เออ บุญส่งซาวนะครับ เออ เออ บุญส่งซาว ครับ เป๋นโฆษกเลยกะ เป๋นโฆษก โอ้ ได้พ่อง เสียงดีลูกเนี่ย จง เสียงดีเนาะ จง จง จงอะ ถ้าอู้ไมค์เสียงจะม่วนอะ เสียง อู้เล่นได้นะครับ เสียงมีเสน่ห์ลูกเนี่ย เอ๊ะ คุณพิสมัยนะ ผมฟังตลอดนะครับ เออ คนม่วนดีเนาะ เออ เสียงม่วนนะ ครับผม เสียงแปลกกว่าคนอื่น เป๋นครูอะครับ เออ เป๋นละอ่อนอยู่บ้านนั่นน่ะ อ๋อ เปิ้นสนใจ๋ธรรมะธรรมโม โอ้ ดี ผมก็เกย สนใจ๋อะ ผมส่งตุ๊เจ้าทุกวันนะครับเนี่ย เออ เกยตุ๊เจ้าดี ส่งตุ๊เจ้าทุกเซี่ยวครับ เป๋นสำนักสงฆ์ อ๋อ เบอร์คุณพิสมัยนี่เบอร์หยังครับ บ่ฮู้เน่อ เออ เออ ใช่ อันใดก็ เออ เออ อ๋อ อยู่ใก้บ้านนะครับ เออ อยู่ มันคนละต๋ำบล อ๋อ ของตุ๊ลุงนี่ ดีครับ ของตุ๊ลุงนี่ดอนแก้ว ดอนแก้ว ของเปิ้นนี่เหมืองแก้ว แก้วเหมือนกั๋นนะ ครับผม ดอนกับเหมือง ตุ๊ลุงครับ ครับ เป๋นแม่พระเจ้าอย่างผมลงหมดละ งานศพงานอย่างนี้นะ นั่นแหละ ต๋ามใก้บ้านนี่ร่วมทำบุญกั๋นไปอะ เออ แล้วแต่เปิ้นจะใส่ซอง เออ มีปัจจัยนะ เดีย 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 จ้วยวัดจ้วยวา ถ้าจะไม่เอาหาตุ๊ลุงนี่ก็โทรหาเนาะ เออ โทรหากั๋น วันนี้บ่ได้อยู่ครับ เออ วันนี้ต๋อนเจ๊าบ่อยู่ อ๋อ ต๋อนบ่ายอยู่ อ๋อ แล้วผ้าตี้ว่านะ ผมพอดีผมได้ยินสักกะปอยเนี่ย เออ มันหนักว่ะ ก็เปิ้นบ่นักเต้าใดยังว่านะ อ๋อ มอกมาหื้อปอดีเนี่ย นึกว่านักเต้ ถ้าเผื่อได้ไปจะไปแว่เอาเอง เออ ข้าได้เหรอ ฮะ ข้าได้เหรอ เออ บ่ได้ ผม ไปแว่ เอาไปหื้อตุ๊ลุงนะกะ เออ แว่หื้อตุ๊ลุง เออ เออ แต๊เนาะ เออ บ้านอยู่ตั๊ดใดบ่ฮู้ ผมอยู่ทุกเซี่ยวแว่ เบอร์โทรป้าหยานถ้าอย่างใดก็ เออ เออ ไปได้ติดต่อเปิ้นน่ะ เออ เอามาส่งหื้อตุ๊ลุงเนาะ ครับผม เออ ตุ๊ลุงบ่อยู่เนาะวันนี้เนาะ วันนี้ต๋อนเจ๊าบ่อยู่ อยู่ต๋อนบ่ายมันก่อน อ๋อ ถ้าจะไปผมจะโทรหา เออ แล้วก็เบอร์ตี้เปิ้นแค่นั้นเปิ้นอยู่วันติ๊ดกะครับ เปิ้นอยู่วันติ๊ด อ๋อ เบอร์หยังบ่ฮู้ เปิ้นบ่ได้บอกหื้อ เอาละครับ ครับ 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 โชคดี โชคดี มาจากเมืองลาว ผ้าขาวปาดพุง ใผตอบได้ตอบเน่อ ฮัลโหล ฮัลโหล ไหว้สาเจ้าลุง เออ ว่า เออ ไหว้สา อ้าว ดี ดี ม่วน เจ้า ตุ๊ลุงสอนดีขนาดเนาะ อ๋อ อั้นกะ ขนาดเนาะ เออ จ๋ำได้ก่อ จ๋ำได้เจ้า เออ เข้าใจ๋เนาะ เจ้า ยินดีเน่อ เข้าใจ๋นะ เจ้า เออ เออ อันอยู่ไก๋ก่อนี่ อยู่ละปูนเจ้า โอ้ บ้านหยังนี่ บ้านล่องเจ้า หนองเต่า ตุ๊ลุงเกยมาก่อ อ๋อ หนองเต่าไปก่า เจ้า โอ้ บ้านล่อง หนองเต่า ตี้เข้าต้าจันนั่นนะ เจ้า เออ เข้าไปก่า วัดอันนั้นน่ะ พระครูพิธานน่ะ เออ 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 วันตี้ 13 นี่เปิ้นก็จะยกจ้อฟ้า อ๋อ มีงานแหละ เจ้า โอ้ ดัง ได้ยินเปียกปุ้นแต๊ เจ้า เออ แปวหนองเต่าปุ้น เจ้า เออ ไหว้สาเน่อตุ๊ลุง เจ้า เจ้า บุญฮักษาเน่อ เจ้า ฟังตึงวันเน่อ เจ้า ฟังตึงวันเต๊อะ มาจากเมืองลาว ผ้าขาวคาดพุง อะหยังอ้อ ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ป้อเจ้า เออ ไหว้สา เออ เจ้า อันจะตอบปัญหาตุ๊ป้อเจ้า ตอบว่าไง มันคือผักหนองก่อเจ้า ฮะ ผักหนองกับผักกระเฉดนั่นก่อเจ้า เออ เออ ผัก แม่นน่ะเหรอ แม่นก่อเจ้า เออ โอ้ โอ้ ไปเกิดใจ๋ได้ใดอะ ก็มันแบบประชุมอะ เดาๆ เอาได้เจ้า วันนี้ข้าเจ้าหยุด ข้าเจ้าจะซักผ้าหื้อตุ๊ป้อนะ เออ เอามาหื้ออยู่ก่า เจ้า มีอยู่ มีอยู่หลายกระสอบอยู่ โอ้ เพราะว่ามาแต่ทำงาน เวลาซักมันบ่มีเนาะ เออ เออ จะเอาไปบ่หมดบ่ไหม้มันก็จะบ่ดีอะ น่ากะ บ่ได้ ซักหื้อมันหอมๆ ซักหอมๆ หื้อมันเรียบร้อยแล้วก็ไปเนาะ เออ เออ จะหื้อก่อนวันเกิดนะเจ้า เออ เนาะ เอามาเต๊อะ ถ้าอย่างใจ ข้าเจ้าบ่รบกวนแล้วเจ้า กราบ เออ ไหว้สาเจ้า ยินดีนะ เจ้า บุญฮักษา มาจากเมืองลาว ผ้าขาวคาดพุง คือผักกระเฉด หรือบ้านเฮาว่าผักกระเฉดกับผักหนองเนี่ย มันคนไทยว่าอย่าง คนเมืองว่าอย่าง ผักกระเฉด ผักหนอง ฟักทอง ฟักแก้ว เขี้ยวเป๋นฟัน ขันเป๋นสลุง กระบุงเป๋นเปียด น่าเกลียดก็น่าจังเนี่ย ตั้งแปลว่ายอง มองก็ว่าผ่อ เฮ้ย มันว่าเหมือนกั๋น อ้าว ใผมีหยัง 7 โมงแล้วเน่อ กั๋นเดียวตุ๊ลุงจะยั้งละ ถ้าใผบ่มี ตุ๊ลุงจะถามเน่อ ถ้ามีก็โทรมาเต๊อะ 121058 อ้าว โอเค โอเค ฮัลโหล นมัสก๋านเจ้า โอ้ น้องป๊อปเหรอ บ่ใจ้เจ้า โอ้ นี่ น้องหมูเจ้า น้องหมูคนใหญ่ บ่ใจ้น้อง ไหว้สาเน่อตุ๊ลุง เออ ตะคืนนี้ฟัง 10 โมงอะ ฟังตุ๊ลุงอันเทศน์ตุ๊จกอะ อั้นกะ เจ้า เออ เปิ้นเอาออกปุ้น สถานีวัดฝายหินปุ้น เจ้า บ่ใจ้สถานีตุ๊ลุง โอ้ ม่วนดีลูก อั้นน่ะ ตุ๊ลุงบ่ทักกะใส่กาบ่เน่อ มันอิด ตุ๊ลุงบรรยายเอาเน่อ บืดเอาแถมเน่อ อั้นกะ เจ้า เอ็นดู เอ็นดูตุ๊ลุง มันใส่กาบแล้วมันอิดนะ อ๋อ ต๋อนนั้นมันหนุ่มอยู่ลูก เปิ้นเอาเทปอย่า อ๋อ บ่ใจ้อันเสียงแต๊ บ่าเดี่ยวใส่บ่ได้ละ ตะคืนนี้เถิงตี้ว่าจะไปอันฮับตานนะกะ ไปโดนหมาไล่เจาะไล่จ่องนะกะ ไปจกไปเหียม่วน เออ 10 โมงอะเจ้า เออ จะไปขอเจ้าจารีกับกัณหาน่ะ เจ้า เออ ตุ๊ลุง ให้ฟังต่อแถมอะ ตุ๊ลุงบ่ได้ฟังสักกำ หลับไปเหีย เออ ไปขอตังวัดฝายหินปุ้นกะ ขอหื้อเปิ้นต่อ อ๋อ วัดฝายหินกะ วัดฝายหิน ขอหื้อเปิ้นต่อ มัน อนว่าจะได้หมา32 ตั๋วกะ เจ้า เออ มีจื้อเนาะ เจ้า เออ ได้ยินก่อคืนนี้ ได้ยินกะ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหกเอี้ย เจ้า เออ โอ้ อยู่หนองหมูปู้น เจ้า เออ หนองหมูละปูนนะ หนองหมูละปูนเนาะ เจ้า ครูบาตา พระครู เจ้า เออ โอ้ ตุ๊ลุงก็เคารพนับถือเปิ้นแต๊นะ เจ้า อ่ะ เออ เออ เปิ้นจะอันเลี้ยงข้าวเพลของอันเนี่ย เณรน้อยนะกะ บวชฤดูร้อนกะ เจ้า เออ นักกว่า อันวันตี้ 7 นี่ เอ๊ะ ตี้โตนะ 28 โอ้ หลุดไปเหียแล้ว หลุดไปเหียแล้วเฮ้ย เออ ขอความสุขความเจริญ เอ้า วันนี้อยู่ยังแควนเนี่ย บ่ไปโรงยา ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ตะคืนตี้อันเต้าเปิ้นฟังหั้นเป๋นเทปของตี้ป่าจ๊าลิงห้าเจ้าตุ๊ลุง เออ อั้นกะ เจ้า เออ ตะคืนนั้นก็ฟังอยู่เหรอ เออ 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 ก็ตึงม่วนเหมือนเดิมนะ เออ ขนาดเคยฟังมาแล้วนะ เปิ้นอัดเอาไว้ อัดเอาไว้ เออ อันนี้บ่ยากค่ะ ถ้าเปิ้นอยากฟังจริงๆ นี่ขอไปตี้วัดฝายหินก็ได้ เออ เนาะ เจ้า เออ มีตึงซีดีหื้อฟังเลย เออ ได้ฟังตลอดม้วนเลย อ๋อ เจ้า แม่ออกบ้านหนองหมูเน่อ ถ้าใครได้ยินเต็มตี้ไปขอซีดีกับเปิ้นเน่อ ตี้วัดฝายหิน จำเบอร์ไว้ก็แล้วกั๋น จำเบอร์ไว้ 226-058 226-058 แล้วก็ 943691 เออ เปิ้นจะจ๋ำบ่ได้ก็ เนาะ เออ เปิ้นคงจะจ๋ำได้อะเจ้า เจ้า เจ้า ยินดีเน่อ เจ้า เออ ยินดีเน่อ เออ ประเดี๋ยวนี้มัน 7 โมงแล้วเน่อ เนาะ ต๋ามกติกา เอาแถม ฮัลโหล ฮัลโหล เออ ตุ๊ลุงเจ้า เออ เฮ้อ เฮ้อ เปิ้นดังเนาะ ฮะ เปิ้นดังเนาะ เฮ้ย เฮ้อ เปิ้นดังอะ ตุ๊ลุง ตุ๊ลุงก็ดังแต๊เนาะ ตุ๊ลุง เออ เนาะ ม่วนเนาะ เฮ้อ เฮ้อ ม่วนแต๊เนาะ ตุ๊ลุงเหรอ เออ เออ ปาฮักษาไว้เน่อ จะไปยั้งเน่อ เจ้า เฮ้ยนะ โอ้ ตุ๊ลุง ฮะ เป๋นไง มันม่วน อั้นกะ เออ มันได้ยินเหมือนน่ะ เออ เฮ้ยอะ เจอเจ้าตุ๊ลุง ตุ๊ลุงเป๋นคนดังลูก ไว้ เขาว่าตุ๊ลุงดังนี่กะ ว่า ก็ว่าอะหยังดังนี่ ตุ๊ลุงดังอะ เปิ้นฟังกู้ตี้กู้ตางอะก่อ เออ แต่ก่อนตุ๊ลุง เจ้า ตุ๊ลุงมีบ้านพระเจ้านี่เน่อ ฮูก เจ้า เอาลูกไหนมา ฮูกเนาะ โนมๆ อะ เออ ก็เมื่อได้เมื่อหนแล้วตี้ตุ๊ลุงมีอันหยังหนแล้ว ฮับหยังเนาแล้ว อ๋อ ฮับก๋าตั้งเจ้าหน้าอำเภอ เจ้า เออ เจ้าคณะอำเภอเนาะ อ๋อ ไปซื้อเอากะ เปิ้นแจกกะ อ๋อ เจ้า เปิ้นแจก เจ้าตุ๊ลุงเจ้า เออ โอ้ ดีกะ อันก็ เจ้า เอาไว้ไหว้ภาษาเน่อ เจ้า ไหว้เต๊อะ มันตึงได้บุญเฮา ไม่เป๋นหยังตุ๊ลุง มันตึง จื้อทองโลก นั่นแหละ ทองแปงหนุ่มเดียว นั่นแหละ บาทหมื่นด้วยเหรอ 10,400 กะ เจ้า เฮ้อ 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 ตุ๊ลุงก็ดังเนาะ เออ บ่ดัง บ่ดัง ดังกะ บ่ต้องก๋านดัง เปิ้นฟังทั่วสารทิศอะ ตุ๊ลุงกะ แม่นน่ะ เปิ้นฟังหลายกะลูก ฟังม่วนก่อยเต๊อะ เอ้า ม่วนกะตุ๊ลุง เออ ม่วนดี ก็ก่อนว่าแม่สาหลวงม่วนกว่าตี้อื่นก็ม่วนหมดอะ เจ้า ตุ๊ลุง เจ้า แต๊ได้เล่นได้ตุ๊ลุงเนาะ ฮะ เอาตึงสองอย่างอะ เจ้า ตึงแต๊ตึงเล่นอะ เจ้า แต๊ก็ได้ เออ เมื่อแต๊ก็แต๊ เมื่อเล่นก็เล่นนะ เออ ตุ๊ลุงเนาะ น่ากะ เจ้า ก็อย่างว่านะ ชีวิตอย่างตี้ตุ๊ลุงว่านะกะ เจ้า เหมือนน้ำค้างอะ เจ้า ไปเอาหยังไปแต๊เป๋นว่ากับมัน เจ้า กำเดียวก็ตกละเนาะ เจ้า ม่วนเหียพ่อง เข่งเหียพ่อง เครียดบ่ดีวะตุ๊ลุงวะ โอ้ เครียดบ่ดี เจ้า บ่เครียดบ่ดี บ่มีประโยชน์ เจ้า อายุสั้นไปเนาะ เจ้า เออ เจ้า กิ๋นข้าวไงล่ะ กิ๋นแล้วเจ้า เออ ตุ๊ลุงเจ้า เจ้า บ่รบกวนตุ๊ลุงแล้วเจ้า เออ หมดเวลาแล้วเนาะ หมดเวลาแล้วเนาะ เจ้า เออ หวัดดี เอาละเนาะ ขอแสดงความยินดีกับกู้กู้กู้คนเน่อ เอาแถม เอาแถม แต๊ก็ได้ เล่นก็ได้ ฮัลโหล สวัสดีเจ้า เออ ตุ๊ลุงเจ้า วันตี้ 13 นี่วันเกิดตุ๊ลุงแม่นก่อเจ้า แม่นละ เกิดวันสังขารล่อง เจ้า จ้า น้องใค่ตั้ง เปิ้นมีโฮงทานก่อค่ะ มี มี โอ้ อย่างนี้ได้ เอ้า น้องใค่เอาน้ำไปร่วมอะเจ้า โอ้ น้ำก็ได้ ข้าวก็ได้ เจ้า โอ้ ยินดีเน่อ เจ้า ตานน้ำเป๋นเศรษฐี ปันเป๋นเศรษฐีเว้ย เจ้า แล้วตุ๊ลุงแล้วมีก๋านไปจองก่อค่ะ ก็ว่าอย่างใดฮะ ฮะ ได้ไปจองก่อค่ะ ไปจองตี้เนี่ยเจ้า บ่จอง บ่จอง อ๋อ เอามาเต๊อะ ไปกี่โมงค่ะ กรรมก๋านตึงมีตั้งแต่ 8 โมง 9 โมงเนี่ย อ๋อ โอ้ เอาน้ำแข็ง น้ำเย็นเนาะ เจ้า โอ้ ดีแต๊ๆ เนาะ เออ น้องฟังตุ๊ลุงตึงวันเลยนะเจ้า น่ะ อ๋อ ฟังจากหลังมอแม่โจ้นะคะ โอ้ ปู๊นก่อน เจ้า มหาวิทยาลัยแม่โจ้ปู๊นก่อน เจ้า หลังมอแม่โจ้แท้เจ้า บ้านหยังน่ะ บ้านปงค่ะ บ้านปง ค่ะ ใก้กับเกษตรน่ะเนาะ เจ้า เออ ใก้ๆ นะคะ วัดเกษตรนั่นน่ะ เจ้า เออ แล้วเปิ้นมีสืบชะต๋ากี่โมงกะค่ะตุ๊ลุง เออ 9 โมงเริ่มสืบชะต๋าละ 9 โมงเกิ่งเนี่ย เจ้า เออ ตุ๊เจ้า 100 ป๋ายก่อน เจ้า โอ้ มาดีๆ ได้เลี้ยงตุ๊เจ้า เลี้ยงจาวบ้านตวย เจ้า มีโฮงทานตวย เจ้า จวนกั๋นก่อเน่อ เจ้า จวนกั๋นหลายๆ มาหลายๆ มานักๆ ค่ะ เอาข้าวมาตวยพ่องก่ะ เจ้า ได้ค่ะ กิ๋นกับน้ำ บ่ได้กิ๋นข้าว ก็ได้จะเป๋นปี๋อะนะ เจ้า พอดีน้องปรึกษาตี้ประธานบริษัท ประธานก็จะไปจ้วยตวยนะ อ๋อ นั่นแหละ บริษัทอาร์ซีบลูนะคะ เออ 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 อั้นก่ะ เจ้า โอ้ สินค้าโอท็อปเจ้า สินค้าโอท็อป เจ้า โอ้ นี่แต๊ เจ้า เออ เออ อั้นบ่รบกวนตุ๊ลุงแล้ว เออ เออ บุญฮักษาเน่อ ค่ะ ขอบคุณค่ะ หวัดดี ขอแสดงความยินดีกับกู้คนกู้คนเน่อ อายุมั่นยืนยาว มาก้าขึ้น มีโจคมีลาภ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยทร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ แสงทองร่ำไรในยามอุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง